농사꾼에게 여름은 피할 수 없는 땀의 계절이죠. 약 3,000병 가까이 되니까 이거 치는 데가 너무 힘들어요. 힘든 시기, 곁에는 늘 아내가 있었습니다. 아무리 뜨거운 날도 이 부부보다 더 뜨겁지는 않답니다. 더운데 안고 있으면 좋아요? 따뜻하다, 더 좋네. 아니, 안 좋아? 더운데도 사랑하니까 좋지요. 대추가 익어가듯 사랑도 깊어간다는 부부의 여름을 만나봅니다. 여름이면 무더위로 이름을 떨친다는 미량. 한여름 햇살 아래 부부는 대추나무 새순 정리에 한창입니다. 대추가 해순을 놔두면 그게 영양분을 다 빨아먹고 대추가 안 열어. 그래서 이 날씨 더운데도 이 따줘야 돼. 손이 많이 간다는 대추 농사. 덥다고 일을 놓을 수는 없답니다. 아버님, 땀 안 나요? 땀 나는데 지금. 좀 나고 있는데. 근데 저희보다 땀이 덜 나시는 것 같은데요? 네? 모르겠어요, 그거는. 저번에 내가 잘랐는데 왜 이렇게 많이 나왔나? 아이고, 참 고쳤습니다. 오늘 이제 마지막 자르는 게지. 비가 와서 그런가? 그냥 마지막. 엄청 큰일. 어머니, 아버지. 네? 서로 그 등지고 얘기를 나누세요? 진짜 나무 보고 이리 갔다 저리 갔다 하니까. 이 해까지를 찾아가 다녀야 되니까 말하면 막 자꾸 우리 서방님 바라봐야 되고. 초등학교 동창이라는 부부는 38년 전 중매로 만나 결혼했습니다. 중매제이가 다방에 오락해가지고 다방에 갔어요. 가니까 다방 앞에 아가씨 하나 서가 있대요. 보니까 면이 좀 있어요. 그러고 이제 다방에 일단 다 들어가서 중매제가 들어가니까 또 보니까 안면 있는 게라 그런 이야기 뭐 어느 누구도 내 친구 누구 내 친구 하기라 아 그 우리 동기다 이렇게 하는 기라 그러고 뭐 지금부터 동기라 그래가 뭐 서문 받고 이제 뭐 그 싫다 소리는 못 하고 아이고 그때는 징그러시 웃음이 좋다 캐놓고 마음에 들어 했다 캐놓고 예? 그럴 때 만나가요 우리 아이시고 내보여 눈웃음 사설 치고야 그래놓고 뭐 친구를 작아서 별론데 친구를 싫다고 소리를 뭐라지 와 해필 우리 동기고 내가 이렇게 거다 그래 인형이나 가디 배가 불러간 총각 누가 구제해 주겠습니까 저한테는 이뻤어요. 이쁘기는 뭐가 이뻐. 맞선 보던 그날이 지금도 생생하다는 부부. 세월이 오래 흘렀지만 가끔 꺼내보는 달콤한 옛 추억이랍니다. 여름 입맛 살려줄 시큼한 자두. 우리 먹을 것도 남고짓 안 하겠다. 제가 다 쪄서 먹었어요. 새랑 같이 나눠 먹는 거예요? 네. 이거 얼마나 맛있는데. 일하다 더위에 지치고 힘들 때면 종종 들른다는 곳이 있습니다. 네, 곰소. 곰소. 옛날에 뭐 곰하고 소하고 많이 놀았다. 곰소. 초등학교 때 우리 놀러 오기도 많이 왔고 소풍도 많이 왔고. 밭에서 몇 발짝이면 닿는 계곡. 어린 시절 도시락 싸들고 물놀이 가던 추억의 명소였답니다. 지금도 부부에게는 더할 나위 없는 여름 쉼터.
저발 저저저 날 속여 속여 속여. 아버지 도움들 안고 있으면 좋아요? 뜨뜻하네. 좋네. 아니 안 좋아? 더운데도 사랑하니까 좋지요. 38년 지기 부부는 둘도 없는 친구이자 애인입니다. 모래, 모래. 뭐라고요, 엄마? 모래, 모래. 산모루. 와, 여기가 어머니 댁이에요? 예. 예. 집이 너무 더워가지고 내 심으라. 서늘하고. 그런데 마당에 닭이 묶여 있네요. 올라가, 뛰어, 뛰어. 아버지. 누나, 뜨마라. 올라와, 올라와. 우와. 왜 얼마 오늘도 막 행사 불러가, 어? 이거 이제 누가 잡아먹으라고 주는 건데. 내가 잡아먹으러 없으려고 그냥 놔놨던 게, 이제 길이 좀 잡혀가지고, 정이 들어가지고 못 잡아먹고, 그냥 계속 먹이겠어요. 해마다 복날의 위기를 무사히 넘겨왔다는 꼬꼬. 그런데 오늘은 분위기가 심상치 않네요. 어디 가세요? 뱃수 하물아. 아끼는 닭이라면서요? 예. 이 옆 닭은 아이고 지금 엄나무랑 구지뽕 이런 하러 같이 하러 갑니다. 종종 오토바이에 태워 데리고 다닌다는 꼬꼬. 봉식 씨의 무한한 애정에 올해도 무사히 여름을 나겠네요. 예, 많이 타고 다닙니다. 밭에 올지게, 예, 밭에 올지게, 종종 일하러 갈지게 타야 다닙니다. 그래, 잘 타지. 밭에 가면 저도 할 일이 있나요? 밭에 가면 이제 우리 일할 지게는 자기는 이제 모이 좀 묵고, 뭐, 벌레 같은 거 좀 묵기도 하고, 놀다가 집에 올지게 또 타고 오고. 여름에 지치지 않고 일하려면 기력이 든든해야 하는 법. 백숙에 약이 될 만한 건 총동원합니다. 배추하고 엄나무하고 요거는 엄나무고 요거는 오가티 요거는 구지뽕